꿀 효능 어디까지 알고 계신가요? 꿀과의 간단한 조합으로 우리 몸속 만성염증을 없앨 수 있다면 어떨까요? 여러분, 지금 이 순간에도 여러분의 관절에선 염증이 쌓이고 있습니다. 심장이 뛰는 것처럼, 숨을 쉬는 것처럼 염증도 쉬지 않고 쌓이고 있어요. 보이지 않지만 분명히 진행되고 있습니다. 그런데 말이죠. 여러분 집 부엌 찬장 구석에 있는 꿀 한 병이 이 모든 걸 바꿀 수 있다면 믿으시겠어요? 설마 그게 무슨 소리야? 하고 계시죠? 잠깐 이것부터 생각해 보세요. 꿀은 상온에서도 수천 년을 버티는 유일한 식품입니다. 이집트 피라미드에서 3000년 전 꿀이 발견됐는데 아직도 먹을 수 있었다는 사실 들어보셨죠? 고고학자들이 실제로 맛을 봤다고 해요. 상하지 않았대요. 이 놀라운 보존력이 우리 몸속에선 어떤 마법을 부릴까요? 세균도 살지 못하는 환경을 만드는 꿀이 우리 몸속 염증이라는 불씨를 끄는데도 도움을 줄 수 있지 않을까요? 오늘 제가 말씀드릴 건 복잡한 레시피가 아닙니다. 아침에 꿀 한 스푼, 거기에 집에 있는 재료만 더하면 됩니다. 평범한 재료들이 꿀과 만나면 기침과 가래, 관절 뻣뻣함, 잠 문제까지 한 번에 잡을 수 있어요. 약만 늘리지 마세요. 약은 증상을 완화시키지만 근본 원인을 다 해결하진 못합니다. 식탁에서 답을 찾아봅시다. 우리가 매일 먹는 음식이 가장 강력한 약이 될 수 있어요. 복잡한 레시피 없이 집에 있는 것으로 해결해 봅시다. 오늘부터 당장 시작할 수 있습니다. 안녕하세요. 23년 동안 진료해온 가정의학과 전문의 박민수입니다. 제가 이 이야기를 준비한 것은 외래로 오시는 저의 오래된 환자분들 때문입니다. 특히 50대에서 70대 환자분들의 호소하시는 게 딱 세 가지입니다. 선생님, 밤에 잠을 못 자고 한두 시간마다 깨요. 일어나면 너무 피곤해요. 아침에 관절이 너무 뻣뻣해요. 특히 무릎이랑 손가락이요. 한참 움직여야 풀려요. 기침이 도통 안 떨어져요. 약 먹으면 좀 나아지다가 약 끊으면 다시 시작돼요. 처음 몇 년간은 증상대로 수면제, 소염 진통제, 기침약 등을 처방했습니다. 증상을 완화시켜 주니까요. 그런데 시간이 지날수록 뭔가 부족하다는 느낌이 들었어요. 약을 드시는데도 완전히 좋아지지 않는 분들이 많으시더라고요. 증상은 조금 나아지는데 삶의 질은 여전히 떨어져 있었거든요. 그래서 찾아보기 시작했습니다. 오래된 의학 서적들을 뒤져봤어요. 동의보감에는 뭐가 나오나? 서양 전통의학에선 뭘 썼나? 현대 영양학 논문들도 찾아봤고요. 그러면서 발견한 게 바로 식품의 힘이었습니다. 특히 꿀이 눈에 들어왔어요. 고대 이집트에서도 썼고 그리스 로마 시대에도 약으로 썼고 우리나라에서도 예로부터 귀한 약재였습니다. 그래서 논문을 찾아봤더니 놀라웠습니다. 꿀의 항산화 효과, 항균 작용, 항염 효과에 대한 연구가 수백 편이 나와 있더라고요. 세계보건기구에서도 기침 완화에 꿀을 권장하고 있었어요. 그래서 환자분들께 조심스럽게 권해보기 시작했습니다. 어르신, 약은 계속 드시고 이것도 한번 해보시겠어요? 처음엔 반신반의하시는 분들이 많았습니다. 그런데 한 달, 두 달 지나면서 변화되었다는 피드백이 오기 시작했어요. 물론 모든 분께 효과가 있는 건 아니었어요. 개인차가 있었죠. 하지만 상당수 분들이 긍정적인 변화를 경험하셨어요. 그게 지난 5년간의 일입니다. 그래서 약만 의지하시는 게 부담스러우신 분들, 생활 속에서 뭔가 해보고 싶으신 분들께 꼭 알려드리고 싶었어요. 오늘 여러분께서 따라하기 쉬운 한 스푼 레시피를 말씀드리려 합니다. 복잡하지 않아요. 누구나 할 수 있어요. 돈도 많이 안 들어요. 부작용도 거의 없고요. 다만 꾸준히 하셔야 해요. 하루 이틀 하고 기적을 바라시면 안 됩니다. 나이가 들면서 우리 몸엔 보이지 않는 변화가 일어납니다. 바로 만성 염증이 쌓이는 거예요. 염증이요? 상처 나면 붓고 빨개지는 그거요? 아니에요. 그건 급성 염증입니다. 제가 말씀드리는 건 만성 염증이에요. 이건 완전히 달라요. 급성 염증은 눈에 보입니다. 넘어져서 무릎이 까지면 빨갛게 붓고 열나고 아프죠. 이건 우리 몸이 상처를 치유하려는 정상적인 반응이에요. 며칠 지나면 낫습니다. 그런데 만성 염증은 보이지 않아요. 조용히, 천천히, 그러나 끊임없이 우리 몸 구석구석을 공격합니다. 마치 집안에 몰래 들어온 흰 개미처럼요.
겉으로는 멀쩡해 보이는데 안에선 조금씩 무너지고 있는 거예요. 왜 나이 들면 만성염증이 쌓일까요? 여러 이유가 있어요. 첫째, 면역 시스템이 예민해집니다. 젊을 땐 우리 몸의 면역 세포들이 정확하게 적만 공격했어요. 바이러스나 세균만 찾아서 제거했죠. 그런데 나이 들면 면역 세포들이 실수를 합니다. 적이 아닌 우리 몸의 정상 세포까지 공격하기 시작해요. 이게 자가면역 반응이고 만성염증의 시작입니다. 둘째, 세포 노폐물이 쌓입니다. 우리 몸의 세포들은 매일 일을 하면서 쓰레기를 만들어요. 젊을 땐 이 쓰레기를 빨리 치우는데 나이 들면 치우는 속도가 느려져요. 쌓인 쓰레기가 염증을 일으키는 거죠. 셋째, 식습관에 영양이 누적됩니다. 수십 년간 먹어온 가공식품, 설탕, 트랜스지방, 이런 것들이 몸속에 염증 물질을 쌓아놓은 거예요. 이 만성염증이 쌓이면 구체적으로 어떻게 될까요? 하나씩 살펴봅시다. 첫째, 관절입니다. 아침에 일어나면 손가락이 굳어 있어요. 주먹을 쥐려고 하면 뻣뻣해서 잘 안 쥐어집니다. 손가락 관절이 뻐근하고 아파요. 몇 분간 주물러야 겨우 움직여집니다. 무릎도 마찬가지예요. 침대에서 일어나려고 무릎을 펴는데 딱딱 소리가 나면서 뻣뻣합니다. 처음 몇 걸음은 다리를 절뚝이게 돼요. 10분쯤 걸으면 그나마 풀리는데 그때까진 고통스럽죠. 계단을 오를 때는 더 심합니다. 한 계단 한 계단 오를 때마다 무릎이 시큰거려요. 내려갈 땐 더 아픕니다. 난간을 꼭 잡고 천천히 내려가야 해요. 이게 단순히 나이 탓일까요? 아니에요. 관절 주변에 쌓인 염증 때문입니다. 염증 물질들이 관절 연골을 조금씩 손상시키고 관절액을 끈적하게 만들어요. 그래서 뻣뻣해지는 거예요. 둘째, 수면입니다. 밤 11시에 잠자리에 들어요. 피곤해서 금방 잠들 것 같은데 막상 누우면 잠이 안 와요. 이런저런 생각이 꼬리를 물고 1시간이 지나도 잠이 안 옵니다. 겨우 잠들었다 싶으면 새벽 1시에 깹니다. 화장실 가고 싶어서요. 다녀와서 다시 누웠는데 잠이 안 와요. 또 1시간을 뒤척입니다. 3시쯤 겨우 잠들었다 싶으면 5시에 또 깹니다. 이번엔 그냥 눈이 떠져 버려요. 결국 6시에 일어나는데 잔 것 같지가 않아요. 몸은 무겁고 머리는 멍하고 피곤이 안 풀렸어요. 오히려 더 피곤한 느낌입니다. 이게 왜 그럴까요? 만성염증이 우리 뇌의 수면 조절 시스템을 방해하기 때문입니다. 염증 물질들이 수면 호르몬인 멜라토닌의 분비를 줄이고 각성 호르몬인 코르티솔을 증가시켜요. 그래서 잠이 얕아지고 자주 깨는 거예요. 셋째, 호흡기입니다. 환절기만 되면 목이 칼칼해집니다. 아침에 일어나면 목에 뭔가 걸린 것 같아요. 으흠으흠 헛기침을 계속하게 됩니다. 가래가 목에 달라붙어 있는데 잘 안 나와요. 낮에도 수시로 기침이 나옵니다. 말을 하다가도 기침이 나와서 대화를 멈춰야 해요. 밤에 누우면 더 심해집니다. 마른 기침이 계속 나와서 잠을 못 자요. 옆에 자는 배우자도 깹니다. 약을 먹으면 며칠은 좋아지는 것 같다가도 약을 끊으면 다시 시작돼요. 이게 한 달, 2달 계속됩니다. 왜 이럴까요? 호흡기 점막이 만성염증으로 예민해져 있기 때문입니다. 조그만 자극에도 과민 반응을 일으켜요. 찬바람만 쐬어도 기침이 나오고 먼지만 들이마셔도 목이 간질간질합니다. 그런데 더 심각한 건 이겁니다. 만성염증은 관절, 수면, 호흡기에만 영향을 주는 게 아니에요. 심장과 혈관에도 부담을 줍니다. 혈관벽에 염증이 생기면 동맥경화가 진행돼요. 혈관이 좁아지고 딱딱해집니다. 그러면 혈압이 오르고 심근경색이나 뇌졸중의 위험이 커져요. 혈당 조절도 어렵게 만듭니다. 염증 물질들이 인슐린의 작용을 방해해요. 그래서 당뇨가 생기거나 악화됩니다. 면역력도 떨어뜨립니다. 만성염증으로 면역 시스템이 지쳐 있으면 정작 바이러스나 세균이 들어왔을 때 제대로 싸우지 못해요. 그래서 감기에 자주 걸리고 한번 걸리면 오래 가는 거예요. 뇌 기능에도 영향을 줍니다. 염증 물질들이 뇌까지 가면 집중력이 떨어지고 기억력이 나빠지고 우울감이 생겨요. 뇌에 안개가 낀 것 같은 느낌이 드는 거죠. 한 분은 이렇게 말씀하셨어요. 선생님, 약은 증상을 좀 줄여주는데 제 삶이 달라지진 않아요. 여전히 피곤하고 여전히 의욕이 없고 여전히 우울해요. 왜일까요? 약은 증상을 완화시킬 순 있지만
근본적인 염증의 뿌리를 다 뽑진 못하기 때문입니다. 그래서 식습관이 중요해집니다. 약과 함께 식습관을 바꿔야 해요. 과한 당분은 염증을 부추깁니다. 설탕, 액상과당이 든 음료수, 과자, 빵 이런 것들은 혈당을 급격히 올리고 염증 물질을 증가시켜요. 반대로 항산화 식품은 염증을 줄입니다. 채소, 과일, 견과류, 그리고 특정 향신료와 천연식품들이요. 그 시작점이 바로 꿀입니다. 꿀 한 스푼에서 시작해 봅시다. 자, 그럼 꿀이 대체 뭐길래 이렇게 좋다는 걸까요? 막연하게 몸에 좋다더라 하고 넘어가면 안 됩니다. 정확히 알아야 믿고 드실 수 있어요. 먼저 오해부터 풀고 갈게요. 선생님, 꿀도 단맛 나는데 설탕이랑 똑같은 거 아니에요? 당뇨 있는 사람은 먹으면 안 되는 거 아닌가요? 이렇게 물으시는 분들 정말 많으세요. 틀린 말은 아닙니다. 꿀도 당이에요. 혈당이 전혀 안 오른다는 뜻은 절대 아닙니다. 이 점은 분명히 말씀드려요. 당뇨가 있으시면 주의하셔야 해요. 하지만 설탕과는 근본적으로 다릅니다. 왜 다를까요? 설탕은 정제된 단순당이에요. 사탕수수나 사탕무에서 추출해서 순수하게 당분만 남긴 거죠. 다른 영양소는 전혀 없어요. 그냥 칼로리 덩어리입니다. 이걸 먹으면 혈당이 급격하게 올라가요. 인슐린이 과도하게 분비되고 이게 반복되면 인슐린 저항성이 생깁니다. 반면 꿀은 자연에서 온 복합적인 단맛입니다. 벌들이 꽃에 꿀을 모아서 벌집에서 숙성시킨 거예요. 여기엔 단순히 당분만 있는 게 아닙니다. 꿀 속엔 뭐가 들어있을까요? 과당과 포도당이 주성분이긴 하지만 그 외에도 폴리페놀, 플라보노이드, 비타민, 미네랄, 효소, 아미노산이 들어있어요. 이런 것들이 함께 작용하면서 단순 당분과는 다른 효과를 내는 거죠. 그럼 꿀의 어떤 성분이 구체적으로 우리 몸을 돕는 걸까요? 하나씩 파헤쳐 봅시다. 첫째, 항산화 작용입니다. 꿀엔 폴리페놀과 플라보노이드라는 항산화 물질이 풍부해요. 이게 뭐냐면 우리 몸속에서 염증을 일으키는 활성산소를 잡아주는 청소부 같은 존재입니다. 활성산소가 뭔지 설명할게요. 우리 몸의 세포들은 산소를 사용해서 에너지를 만듭니다. 이 과정에서 불안정한 산소 분자들이 생기는데 이게 활성산소예요. 이 활성산소는 우리 몸의 정상 세포를 공격합니다. 세포막을 뚫고 DNA를 손상시키고 단백질을 변형시켜요. 이렇게 세포가 손상되면 염증이 생깁니다. 염증을 불씨에 비유해 볼게요. 염증인 불씨가 관절에서도 타오르고 혈관에서도 타오르고 호흡기에서도 타오릅니다. 이 불씨가 커지면 어떻게 될까요? 관절도 아프고 혈관도 망가지고 호흡기도 예민해집니다. 이게 만성 염증이에요. 항산화 물질은 이 불씨에 물을 뿌려주는 소방관입니다. 활성산소를 중화시켜서 세포 손상을 막아주는 거예요. 불씨가 줄어들면 자연스럽게 염증도 줄어듭니다. 꿀의 항산화력은 꿀의 색깔과도 관련이 있어요. 색이 진할수록 항산화 물질이 더 많습니다. 아카시아 꿀처럼 색이 연한 것보다 밤꿀이나 야생화 꿀처럼 색이 진한 게 항산화력이 더 강합니다. 둘째, 항균 성질입니다. 꿀은 상하지 않습니다. 왜 그럴까요? 세균이 살 수 없는 환경이기 때문이에요. 첫 번째 이유는 수분 함량이 낮다는 겁니다. 꿀은 당도가 너무 높아서 수분이 거의 없어요. 세균은 수분이 있어야 살 수 있는데 꿀엔 수분이 부족해서 생존을 못합니다. 두 번째 이유는 산성이라는 겁니다. 꿀의 pH는 대략 3.5에서 4.5 사이예요. 이 정도면 꽤 산성입니다. 대부분의 세균은 이런 산성 환경에서 견디지 못해요. 세 번째 이유가 가장 흥미로워요. 꿀 속엔 과산화수소라는 물질이 아주 소량 들어 있습니다. 과산화수소는 소독약이에요. 상처에 바르는 그 옥시돌이 바로 과산화수소예요. 꿀에도 이게 자연적으로 생성됩니다. 벌이 꿀을 만들 때 글루코스 옥시다제라는 효소를 첨가하는데 이 효소가 과산화수소를 만들어내는 거죠. 이 세 가지가 합쳐져서 꿀은 강력한 항균력을 가지게 됩니다. 이 성질이 우리 입안과 목에도 작용해요. 잇몸이 예민하거나 염증이 있을 때 목이 칼칼하고 세균 감염이 의심될 때 꿀을 조금 먹으면 진정되는 이유가 바로 이겁니다. 실제로 의료용 꿀은 화상이나 상처 치료에도 쓰입니다.
항균력이 과학적으로 입증됐거든요. 물론 우리가 먹는 일반 꿀은 의료용만큼 효과가 강하진 않지만 그래도 도움이 됩니다. 다만 당분이니까 먹고 나서 물로 헹구고 가볍게 양치하는 게 좋아요. 항균력이 있다고 해서 양치를 안 해도 되는 건 아니에요. 셋째, 기침을 완화시킵니다. 이건 세계보건기구에서도 인정한 내용이에요. 세계보건기구 가이드라인에 보면 어린이 기침에 꿀을 권장한다고 나와 있습니다. 물론 1살 이상의 어린이한테만이요. 여러 연구에서 꿀이 기침약만큼 효과적이라는 결과가 나왔어요. 어떤 연구에선 꿀이 기침약보다 더 효과적이었다고도 합니다. 왜 그럴까요? 몇 가지 이유가 있어요. 첫째, 꿀이 목의 점막을 부드럽게 감싸줍니다. 기침이 나는 이유 중 하나가 목 점막이 건조하고 자극받기 때문이에요. 꿀의 점성이 점막을 촉촉하게 해주고 보호막을 만들어줍니다. 둘째, 꿀이 기침 반사를 줄여줍니다. 우리 목에는 기침을 일으키는 수용체가 있어요. 이게 자극받으면 기침이 나오는데 꿀이 이 수용체를 진정시키는 것으로 보입니다. 셋째, 항염작용이 목의 염증을 가라앉힙니다. 목이 부어있고 염증이 있으면 간질간질하고 기침이 나오는데 염증이 줄면 자연히 기침도 줄어들죠. 특히 밤에 마른 기침으로 잠을 못 주무실 때 효과적입니다. 자기 전에 꿀 1스푼을 천천히 녹여 먹으면 목이 편안해지고 기침이 줄어서 잠을 잘 수 있어요. 꿀만으로도 좋지만 다른 식재료와 함께 쓰면 효과가 배가 됩니다. 하나씩 살펴볼게요. 계피엔 신나몬 알데히드라는 성분이 있어요. 계피의 그 특유한 향과 맛을 내는 물질이죠. 이게 단순히 향만 좋은 게 아니에요. 신나몬 알데히드는 혈액순환을 돕습니다. 말초 혈관을 확장시켜서 혈류를 개선해요. 관절 주변의 혈류가 좋아지면 영양분과 산소가 잘 공급되고 노폐물이 잘 배출됩니다. 그래서 관절의 뻣뻣함이 줄어드는 거예요. 또한 항염 작용도 있어요. 염증을 일으키는 효소들을 억제합니다. 꿀의 항염 작용과 합쳐지면 시너지가 나는 거죠. 다만 계피 종류를 주의하셔야 해요. 실론 계피와 카시아 계피가 있는데 카시아 계피엔 쿠마린이라는 성분이 많아요. 쿠마린을 과다 섭취하면 간에 부담을 줄 수 있습니다. 실론 계피는 쿠마린이 거의 없어서 안전해요. 생강엔 진저롤과 쇼가올이라는 매운맛 성분이 있습니다. 이게 여러 효과를 내요. 첫째, 몸을 따뜻하게 합니다. 말초 혈관을 확장시켜서 혈액순환을 돕고 체온을 올려줘요. 손발이 찬 분들한테 좋습니다. 둘째, 가래를 묽게 만듭니다. 가래가 걸쭉하면 잘 안 나오잖아요. 생강이 가래를 묽게 해줘서 쉽게 배출되게 합니다. 셋째, 소화를 돕습니다. 소화 효소의 분비를 촉진해요. 속이 더부룩한 분들한테도 좋아요. 넷째, 항염과 진통 작용이 있어요. 관절염 환자들을 대상으로 한 연구에서 생강이 통증을 줄였다는 결과가 있습니다. 꿀과 생강을 함께 먹으면 기침이 줄어들고 가래가 쉽게 나오고 몸이 따뜻해집니다. 단, 체질을 봐야 해요. 평소 몸에 열이 많으신 분, 얼굴이 자주 붉어지는 분, 땀을 많이 흘리는 분은 생강이 안 맞을 수 있어요. 반대로 평소 몸이 찬 편이고 손발이 차가운 분들한테는 딱 맞습니다. 무엔 디아스타제라는 소화 효소가 풍부해요. 또 비타민C도 많고 무의 매운맛 성분인 이소티오시아네이트도 있습니다. 디아스타제는 전분을 분해하는 효소예요. 소화를 도와줍니다. 물을 먹으면 속이 편한 이유가 이거예요. 비타민C는 항산화 물질이죠. 면역력을 높이고 염증을 줄입니다. 이소티오시아네이트는 항균, 항암 효과가 있다고 알려져 있어요. 또 기관지를 확장시켜서 호흡을 편하게 합니다. 특히 무 껍질 부분에 영양분이 많아요. 그래서 물을 꿀에 재울 때 껍질째 쓰는 게 좋습니다. 물을 꿀에 재우면 삼투압 작용으로 무에서 수분이 나와요. 이 수분에 무의 영양분이 녹아들어가고 꿀과 섞이면서 천연 시럽이 됩니다. 이게 기관지를 진정시키고 기침을 줄여주는 거예요. 마늘은 항균과 면역에 탁월하죠. 알리신이라는 화합물이 핵심입니다. 알리신은 마늘을 자르거나 으깰 때 생성돼요. 마늘 특유의 냄새도 알리신 때문이고요. 이 알리신이 강력한 항균 작용을 합니다. 바이러스, 세균, 곰팡이를 모두 억제해요. 또한 면역세포를 활성화시킵니다. 특히 백혈구의 활동을 높여서 외부 침입자와 싸우는 능력을 강화해요.
혈압과 콜레스테롤을 낮추는 효과도 있어요. 혈액을 맑게 하고 혈액순환을 돕습니다. 다만 생마늘은 자극이 강해요. 위장이 약하신 분은 속이 쓰릴 수 있어요. 그래서 살짝 쪄서 자극을 줄인 다음 꿀에 재우면 좋습니다. 찌면 알리신은 좀 줄어들지만 다른 유익한 성분은 남아 있어요. 우유엔 트립토판이라는 아미노산이 들어 있어요. 이게 우리 뇌에서 세로토닌을 만드는 재료가 됩니다. 세로토닌은 기분을 좋게 하는 신경 전달 물질이에요. 행복 호르몬이라고도 불리죠. 그런데 세로토닌의 또 다른 역할이 있어요. 밤이 되면 세로토닌이 멜라토닌으로 바뀝니다. 멜라토닌이 바로 수면 호르몬이에요. 이게 분비돼야 우리가 졸리고 잠이 드는 거예요. 그런데 트립토판이 뇌로 잘 전달되려면 조건이 있어요. 적당한 당분이 필요합니다. 당분이 인슐린 분비를 유도하고 인슐린이 다른 아미노산들을 근육으로 보내면 상대적으로 트립토판이 뇌로 더 잘 들어갈 수 있게 되는 거예요. 여기서 꿀이 등장합니다. 꿀은 트립토판이 뇌로 가는 다리 역할을 해주는 거죠. 그래서 꿀우유가 잠자기 전 간단한 수면 보조로 알려진 겁니다. 또한 우유의 칼슘과 마그네슘도 신경을 안정시키는 효과가 있어요. 근육을 이완시키고 긴장을 풀어줍니다. 정리해 볼까요? 꿀 자체로도 항산화, 항균, 기침 완화 효과가 있어요. 여기에 계피는 관절과 혈행을, 생강은 기침과 가래를, 무는 기관지를, 마늘은 면역을, 우유는 수면을 돕습니다. 단 이건 만병통치약이 아닙니다. 기적을 바라시면 안 돼요. 하지만 꾸준히 소량씩 올바르게 쓰면 분명히 도움이 됩니다. 약과 함께 병행하면 더 좋고요. 이론만 들으시면 정말 효과가 있을까? 하고 의심스러우시죠? 당연합니다. 그래서 제가 직접 진료한 분들의 실제 이야기를 들려드리겠습니다. 62세 김정자 어르신은 무릎 관절염으로 저를 찾아오셨어요. 처음 오셨을 때 걸음걸이부터 불편해 보이셨죠? 엑스레이를 찍어보니 무릎 연골이 많이 닳아 있었어요. 관절염이 꽤 진행된 상태였죠. 소염 진통제를 처방했습니다. 약 드시면서 한 달 후 경과를 보기로 했습니다. 약만으로는 부족했습니다. 그래서 생활 습관을 여쭤봤어요. 입맛이 없어 간식으로 빵이나 과자 등 단 것을 하루 한 봉에서 두 봉지를 드신다고 하셨어요. 문제가 보였습니다. 가공식품과 설탕 과다 섭취가 염증을 부추기고 있었습니다. 처방으로 간식은 조금씩 줄이시되 꿀과 계피 조합의 간식을 말씀드렸어요. 아침 공복에 꿀과 계피를 탄 따뜻한 물 한 잔을 드시고 저녁엔 잠들기 전에 따뜻한 꿀우유를 한 잔 드세요. 꿀은 한 스푼만, 절대 많이 드시면 안 됩니다. 염증을 줄여주는 방법으로 항산화 물질이 염증을 가라앉히면 통증도 줄어들 수 있고 잠도 잘 주무시는 우유를 간식으로 처방해 드린 것이지요. 어르신은 반신반의하셨지만 한 달 후 재진 때는 표정이 많이 밝아지셨어요. 통증약은 그대로 드시면서 식습관만 바꾸셨는데 결과가 나타났습니다. 무릎 연골이 다시 자라난 건 아니니 본질은 아니지만 어르신 본인이 느끼시기에 삶의 질이 나아진 거죠. 1년이 지난 지금도 김정자 어르신은 꾸준히 드시고 계세요. 약도 그대로 드시지만 용량은 조금 줄일 수 있었어요. 58세 박성호님은 만성 기침 때문에 오셨어요. 환절기만 되면 기침이 한 달 넘게 이어진다고요. 검사를 해봤는데 특별한 게 안 나왔어요. 폐는 깨끗했고 알레르기 검사도 음성이었어요. 기관지가 예민한 상태였죠. 기침약을 처방했는데 효과가 일시적이었어요. 약 먹을 땐 좀 나아지다가 끊으면 다시 시작되더라고요. 그래서 이렇게 알려드렸습니다. 그럼 이렇게 해보세요. 아침마다 생강을 얇게 썰어서 꿀에 재운 물을 한 잔 드시고 낮엔 물을 꿀에 절인 걸 한 숟갈씩 드셔보세요. 자세히 설명해 드렸어요. 생강은 몸을 따뜻하게 하고 기관지를 넓히며 무는 기관지를 진정시킨다고요. 특히 무는 껍질째 씻어서 쓰라고 강조했어요. 박성호 어르신은 처음엔 귀찮아 하셨지만 다행히 부인께서 적극적이셨어요. 한 달 후엔 확실히 달라지셨어요. 선생님, 기침이 완전히 없어진 건 아닌데 확실히 기간이 짧아졌어요. 보통 한 달은 가는데 이번엔 2주 만에 거의 가라앉았어요. 가래도 전보다 묽게 나와서 뱉기가 편했어요. 특히 무꿀절임이 효과가 좋았다고 하셨어요. 작은 통에 담아서 직장에 가져가시더래요. 목이 간질할 때마다 한 숟갈씩 드셨다고요.
고혈압과 당뇨 약은 그대로 복용하셨습니다. 혈당 수치도 확인했는데 별 문제 없었습니다. 한 번에 소량만 드셨거든요. 이후로 환절기엔 박성호님은 꿀생강과 묵꿀절임을 드신대요. 기침약 복용 기간이 확실히 줄었고요. 71세 이영수 어르신은 당뇨 관리 때문에 정기적으로 오시는 분이에요. 혈당 조절이 잘 안 됐어요. 어르신 식단 관리 잘 하세요? 네, 밥은 현미밥 먹고 반찬도 싱겁게 먹어요. 간식은요? 아, 그게 머뭇거리시더니 솔직하게 말씀하셨어요. 오후만 되면 단 게 너무 당겨요. 과자나 빵을 자꾸 먹게 돼요. 참으려고 하는데 안 돼요. 얼마나 드세요? 한 봉지. 아니, 솔직히 두세 봉지요. 먹다 보면 멈출 수가 없어요. 이게 문제였어요. 식사는 잘 하시는데 간식으로 당과 칼로리를 과다 섭취하시는 거예요. 어르신, 단맛 자체를 끊으시긴 어려우시죠? 네, 그건 못해요. 스트레스 받아요. 알겠습니다. 그럼 단맛을 바꿔보세요. 과자 대신 이렇게 드셔보세요. 메모해 드렸어요. 오후 간식으로 견과류 한 줌에 꿀을 한 스푼 곁들이라고요. 호두, 아몬드, 캐슈넛 같은 거요. 견과류는 좋은 지방과 단백질이 많아서 포만감이 오래가요. 꿀로 단맛을 조금 더 하시면 과자 생각이 덜 날 거예요. 하지만 꿀은 정말 한 스푼만이에요. 견과류도 한 줌, 대략 20알 정도만요. 이영수 어르신은 시도해 보셨어요. 일주일 후 전화 주셨어요. 선생님, 처음 사흘은 정말 힘들었어요. 과자 생각이 계속 나더라고요. 그런데 나흘째부터 좀 나아졌어요. 견과류 먹고 나니까 배가 든든해서 과자 생각이 덜 나더라고요. 2주 후엔 더 신기한 말씀을 하셨어요. 어제 오랜만에 과자를 하나 먹어봤는데 너무 달고 느끼하더라고요. 예전엔 한 봉지를 다 먹었는데 이젠 몇 개 먹으니까 질려요. 입맛이 바뀐 거예요. 과도한 당분에 길들여져 있던 미각이 정상으로 돌아온 겁니다. 2달 후 검진 때 체중이 2kg 정도 빠지셨어요. 당화혈색소 수치도 조금 내려갔고요. 석 달째엔 더 좋은 소식이 있었어요. 선생님, 아침에 일어날 때 몸이 가벼워요. 전엔 일어나기 싫고 몸이 무거웠는데 이젠 좀 개운해요. 낮에도 덜 졸려요. 체중 감량과 혈당 개선으로 전반적인 컨디션이 좋아진 거예요. 이 세 분의 공통점이 뭘까요? 첫째, 약물 치료를 병행했다는 겁니다. 꿀 조합만으로 약을 끊은 게 절대 아니에요. 기존 치료를 유지하면서 식습관을 더한 거죠. 이게 중요합니다. 둘째, 소량과 규칙을 지켰습니다. 한 번에 많이가 아니라 한 스푼을 꾸준히 드신 거예요. 욕심내지 않으셨어요. 셋째, 자신에게 맞는 조합을 찾으셨어요. 김정자 어르신은 계피와 우유, 박성호 어르신은 생강과 무, 이영수 어르신은 견과와 꿀. 각자 증상과 체질에 맞게 선택하신 거죠. 넷째, 꾸준히 하셨어요. 2, 3일 하고 효과 없네 하고 그만두신 게 아니에요. 최소 2주 이상, 보통 한두 달은 꾸준히 하셨어요. 다섯째, 전체적인 생활 습관도 개선하셨어요. 꿀만 드신 게 아니라 나쁜 식습관도 줄이셨어요. 물론 모든 분께 똑같은 효과가 나타나진 않아요. 어떤 분은 효과를 크게 보시고 어떤 분은 별 차이를 못 느끼세요. 개인차가 있습니다. 하지만 시도해 볼 가치는 충분합니다. 부작용이 거의 없고 비용도 많이 안 들고 따라하기도 쉬우니까요. 자, 이제 여러분이 가장 궁금해 하실 겁니다. 기본 원칙이 있습니다. 한 번에 많이 먹는다고 효과가 2배가 되는 게 절대 아닙니다. 오히려 당분 과다로 혈당만 올라가고 살만 찌고 역효과가 나요. 한 스푼이 얼마냐고요? 밥숟가락으로 한 숟가락이요. 넘치지 않게 평평하게 한 숟가락, 대략 5g에서 7g 정도예요. 이게 한 스푼입니다. 아이고, 그것밖에 안 돼요? 네, 그것밖에 안 됩니다. 많이 드시면 안 돼요. 그럼 하루에 몇 번 먹어요? 하루에 한두 번이면 충분합니다. 아침에 한 번, 저녁에 한 번. 총 하루 2스푼을 넘기지 마세요. 당뇨가 있으신 분은 하루에 한 스푼만 드세요. 그것도 식사와 함께요. 마트에 가시면 꿀이 정말 많죠? 성분표를 꼭 확인하세요. 원재료 부분을 보시면 됩니다. 꿀 100% 이렇게만 써 있어야 해요. 만약 물엿, 설탕, 액상과당 이런 게 같이 써 있으면 순수한 꿀이 아니에요. 사양 벌꿀이라고 표기되어 있는 것도 피하세요.
이건 벌한테 설탕물을 먹여서 만든 꿀이에요. 원산지도 확인하세요. 국산이든 외국산이든 원산지가 명확하게 표기된 걸 고르세요. 색깔도 봐야 해요. 일반적으로 색이 진할수록 항산화 물질이 많습니다. 아카시아 꿀은 연한 노란색이고 밤꿀이나 야생화 꿀은 진한 갈색이에요. 관절이나 염증 때문이시면 색이 진한 걸 선택하시는 게 좋아요. 가격이 너무 싼 건 주의하세요. 순수한 천연 꿀은 생산 과정이 까다로워서 어느 정도 가격이 나가요. 너무 싼 건 순도가 낮거나 혼합물일 가능성이 있어요. 1살 미만 영아는 절대 금지입니다. 이건 선택이 아니라 필수예요. 왜냐면 꿀 속에 보툴리눔균의 포자가 있을 수 있거든요. 어른은 장내 환경이 강해서 이 포자가 들어와도 문제없어요. 위산도 강하고 장내 세균총도 잘 발달돼 있어서 포자를 억제할 수 있어요. 하지만 1살 미만 아기는 장이 미성숙해서 이 포자가 자라서 독소를 만들 수 있어요. 영아 보툴리누스증이라는 심각한 질환이 생길 수 있습니다. 손주 보실 때 절대 조심하세요. 이거 좋은데 우리 손주한테도 줘야지 하시면 안 됩니다. 1살 넘은 아이만 조금씩 줄 수 있어요. 당뇨가 있으신 분은 더 신중하셔야 해요. 꿀도 당이니까 혈당을 올립니다. 양을 더 줄이세요. 하루 1스푼만, 그것도 반 스푼 정도로 시작하세요. 공복에 단독으로 드시면 안 됩니다. 꼭 식사와 함께 드세요. 식후에 드시거나 식사 중에 음식과 함께 드세요. 혈당을 자주 체크하세요. 꿀을 시작한 후 평소보다 혈당이 많이 오르면 즉시 중단하시고 담당 선생님과 상의하세요. 위궤양이나 역류성 식도염이 있으신 분도 조심하세요. 꿀이 달고 끈적해서 위산 분비를 자극할 수 있어요. 속이 쓰리거나 더부룩하면 중단하세요. 이제 보약 조합 5가지를 아주 자세히 알려드릴게요. 첫 번째 보약 조합은 수면에 좋은 꿀과 우유입니다. 잠들기 30분에서 1시간 전에 섭취하면 되는데요. 재료도 우유 200ml, 꿀 1스푼이 끝입니다. 만드는 방법은 우유를 너무 뜨겁지 않게 데워줍니다. 손가락을 담갔을 때 따뜻하다 싶은 정도면 딱 좋아요. 온도로 치면 40도에서 50도 사이요. 컵에 담고 꿀 1스푼을 넣고 잘 저어서 녹인 후 천천히 마십니다. 급하지 않고 한 모금씩 음미하면서 드세요. 주의할 것은 너무 뜨거운 물에 타면 꿀의 효소가 파괴될 수 있으니 꼭 미지근하게 드셔야 합니다. 우유를 소화 못하시는 분은 락토프리 우유를 쓰시면 좋습니다. 또한 우유 알레르기가 있으시면 두유로 대체하셔도 됩니다. 보약 같은 조합 두 번째는 꿀과 계피입니다. 관절과 혈행 관리에 좋은 꿀과 계피 조합은 아침 공복, 일어나서 30분 이내 먹는 것이 좋아요. 재료는 따뜻한 물 200ml 1컵, 실론, 계피가루 반 스푼, 야기그램 정도와 꿀 1스푼입니다. 만드는 방법은 컵에 따뜻한 물을 붓습니다. 뜨거운 물 말고 미지근한 물이요. 실론 계피가루를 넣고 잘 저으세요. 꿀 1스푼을 넣고 다시 잘 저으세요. 천천히 드시면 됩니다. 단 계피는 꼭 실론 계피를 쓰세요. 카시아 계피는 쿠마린이라는 성분이 많아서 간에 부담을 줄 수 있어요. 마트에서 실론 계피라고 표기된 걸 찾으세요. 실론 계피는 향이 좀 더 부드럽고 단맛이 있어요. 카시아 계피는 향이 강하고 매워요. 계피 양을 너무 많이 넣지 마세요. 처음엔 반 스푼으로 시작해서 적응되면 1스푼까지 늘리세요. 만약 계피 맛이 너무 매워서 못 드시겠으면 양을 줄이시거나 다른 조합을 선택하세요. 보약 같은 조합 세 번째는 꿀과 생강입니다. 기침 가래에 좋은 꿀 생강은 아침 공복 또는 기침이 심할 때 드시면 좋습니다. 재료는 손가락 굵기만한 생강 한 뿌리에 꿀 200g 정도와 유리병 준비하세요. 만드는 방법은 생강을 깨끗이 씻으세요. 흙이 묻어 있으니 솔로 문질러 씻으세요. 껍질은 벗겨도 되고 안 벗겨도 됩니다. 얇게 썰으세요. 두께는 2mm 정도로 너무 두껍지 않게요. 유리병에 생강을 넣고 생강이 완전히 잠기도록 꿀을 부으세요. 뚜껑 닫고 실온에 하루 정도 두면 생강즙이 꿀과 섞입니다. 다음 날부터 1스푼씩 떠서 따뜻한 물에 타서 드세요. 생강 조각은 건져내셔도 되고 함께 씹어 드셔도 됩니다. 단 평소 몸에 열이 많으신 분은 생강이 안 맞을 수 있어요. 얼굴이 자주 붉어지거나 땀을 많이 흘리시면 주의하세요.
반대로 손발이 차갑고 몸이 찬 분들한테는 딱 맞아요. 열 감기에 걸려서 열이 나고 목이 붉고 뜨거우실 때는 생강을 쉬세요. 열이 가라앉은 후에 드세요. 냉장고에 보관하시고 2주 안에 드세요. 보약 같은 조합 네 번째는 꿀과 무입니다. 하루 중 기침이 나올 때마다 드실 수 있는 무꿀 시럽을 만들어 보세요. 필요한 재료는 중간 크기 무 반개, 꿀 200g 정도, 그리고 유리병입니다. 만드는 방법은 간단합니다. 먼저 물을 깨끗이 씻어주세요. 껍질 부분에 영양이 많기 때문에 껍질째 쓰는 게 좋습니다. 물을 1cm 정도 크기로 깍둑 썰기 해주세요. 너무 작게 썰 필요는 없습니다. 그런 다음 유리병에 물을 넣고 무가 완전히 잠기도록 꿀을 부어주세요. 뚜껑을 닫고 실온에 하루 정도 두면 무에서 수분이 나오면서 꿀과 섞여 시럽이 됩니다. 다음 날부터 이 시럽을 한 숟갈씩 드시면 됩니다. 그냥 드셔도 되고 물에 타서 드셔도 좋으며 무 조각도 함께 드실 수 있습니다. 몇 가지 주의할 점이 있습니다. 만든 시럽은 냉장고에 보관하시고 일주일 안에 드세요. 너무 오래 두면 발효될 수 있습니다. 무 특유의 매운맛이 있긴 하지만 꿀이 매운맛을 많이 줄여줍니다. 보약 같은 조합 다섯 번째는 꿀, 마늘입니다. 면역력 강화와 피로 회복에 좋은 꿀, 마늘은 아침 식사와 함께 먹으면 좋습니다. 준비물은 마늘 서너 쪽과 꿀 100g 정도, 그리고 유리병이 필요합니다. 만드는 방법은 간단합니다. 먼저 마늘 껍질을 벗긴 다음 생마늘의 자극이 너무 강하므로 찜기에 5분 정도 쪄서 자극을 줄여주세요. 마늘이 식으면 유리병에 담고 꿀을 부어 마늘이 완전히 잠기도록 합니다. 하루 이틀 정도 재운 후부터 마늘 한쪽씩 꺼내 아침 식사와 함께 드시면 됩니다. 다만 몇 가지 주의할 점이 있습니다. 마늘을 너무 많이 먹지 말고 하루에 한두 쪽이면 충분합니다. 공복에는 자극적일 수 있으니 반드시 식사와 함께 드세요. 특히 술을 자주 드시는 분이나 평소 열이 많으신 분은 마늘을 과용하면 속이 쓰릴 수 있으니 주의하시고 만든 꿀, 마늘은 냉장 보관하시기 바랍니다. 꿀을 덜어 먹는 방법을 체크하세요. 금속 숟가락보다는 나무나 실리콘 숟가락을 쓰시는 게 좋아요. 금속이 꿀의 효소와 반응할 수 있거든요. 젖은 도구는 절대 넣지 마세요. 물기가 들어가면 꿀이 발효될 수 있어요. 매번 마른 숟가락으로 떠서 드세요. 꿀을 드시고 나선 물로 입을 헹구시고 가볍게 양치하세요. 당분이 치아에 남으면 충치의 원인이 될 수 있어요. 보관은 직사광선을 피하고 서늘한 곳에 보관하세요. 냉장고에 넣으셔도 되지만 꿀이 굳을 수 있습니다. 굳어져도 변질이 아닌 자연스러운 현상입니다. 따뜻한 물에 병째 담가두면 다시 녹아요. 행동하시면서 절대 피해야 할 5가지가 있습니다. 하나, 한 스푼이 한 국자가 되지 않도록 좋다니까 많이 먹어야지 이러시면 안 됩니다. 둘, 당이 많은 간식과 꿀을 동시에 늘리지 마세요. 과자 먹고 꿀도 먹으면 당분 과다예요. 셋, 새로운 조합 후 속이 불편하면 즉시 중단하세요. 알레르기 반응이 나타나면 바로 멈추고 병원에 가세요. 넷, 혈당 재시는 분은 꿀 시작 후 변화를 관찰하세요. 평소보다 많이 오르면 양을 줄이거나 중단하세요. 다섯, 꿀이 약을 대신한다고 생각하지 마세요. 절대 약을 임의로 끊으시면 안 됩니다. 여러분, 혹시 지금 이 순간에도 잠 못 이루고 계신가요? 잠, 관절, 기침, 가래 중 어느 때가 가장 불편하신가요? 그리고 오늘 제가 말씀드린 5가지 조합 중에서 먼저 해보고 싶은 게 있으실까요? 댓글로 알려주세요. 여러분의 선택이 다른 분들한테도 참고가 됩니다. 자, 오늘 긴 이야기를 끝까지 들어주셔서 정말 감사합니다. 마지막으로 핵심을 정리해 드릴게요. 꿀은 소량과 규칙 이 2가지만 지키시면 됩니다. 한 번에 많이가 아니라 매일 한 스푼이에요. 한 국자 아니고 한 스푼입니다. 이게 가장 중요해요. 꼭 기억하세요. 보조예요. 생활 습관 개선의 한 부분일 뿐입니다. 개인차가 큽니다. 누군가에겐 효과가 크게 나타나고 누군가에게는 미미할 수 있어요. 왜 나는 효과가 없지? 하고 실망하실 수도 있어요. 체질과 상황이 다 다르니까요. 최소 2주에서 한 달은 꾸준히 해보세요. 하루 이틀 하고 효과 없네 하시면 안 됩니다. 몸이 변하는 데는 시간이 필요해요. 그리고 이것만은 정말 꼭 기억해 주세요. 영상은 건강한 생활 습관을 돕기 위한 정보입니다. 교육 목적이에요. 진료나 처방을 대신할 수 없습니다.
복용 중인 약이 있으시거나 지병이 있으시면 반드시 담당 의사 선생님과 상의하세요. 영상에서 봤는데 괜찮다던데요? 라고 하시면서 약을 임의로 끊으시면 절대 안 됩니다. 위험해요. 꿀을 시작하시기 전에 담당 선생님께 여쭤보세요. 선생님, 제가 이런 걸 해보려고 하는데 괜찮을까요? 이렇게요. 선생님이 여러분의 상태를 보시고 조언해 주실 거예요. 특히 당뇨가 있으신 분들은 꼭 상의하세요. 혈당 관리가 중요하니까요. 고혈압약, 혈액 희석제 같은 걸 드시는 분들도 상의하세요. 꿀이나 계피, 마늘 같은 게 약과 상호작용할 수 있거든요. 그리고 다시 한번 강력하게 강조하지만 1살 미만의 영아는 꿀 섭취가 절대 금지입니다. 영아 보툴리누스증이라는 심각한 질환이 생길 수 있어요. 아무리 좋은 꿀이라도 돌 안 된 아기한테는 절대 안 됩니다. 신중이거나 수유 중이신 분들도 의사와 상담 후에 드세요. 알레르기가 있으신 분들도 주의하세요. 꿀에도 알레르기가 있을 수 있고 계피, 생강, 마늘 같은 것도 알레르기 반응을 일으킬 수 있어요. 처음 드실 때는 소량으로 시작해서 반응을 보세요. 속이 쓰리거나 발진이 나거나 호흡이 곤란하거나 어지러우시면 즉시 중단하시고 병원에 가세요. 긴 이야기 끝까지 들어주셔서 정말 감사합니다. 도움이 되셨다면 좋아요 한번 눌러주시고 주변에 필요하신 분들께도 공유해 주세요. 구독과 알림 설정도 해주시면 앞으로 더 유익한 건강 정보로 찾아뵙겠습니다. 감사합니다.